আমি একটা জিনিস বুঝলাম না, ডক্টর ইউনূস স্যার কিতা একান্ত কোনো দল বা সংগঠন বানাইছইন নি বা একান্ত কোনো দলর তারার বইনর জামাই লাগে নি, খালি তারাই একমাত্র তাইনর প্রশংসা করতে পারবো, এছাড়া অন্য কোনো মানষে তাইনর কোনো বালা কাজর প্রশংসা করতে পারতো নায়। করতে অইলে ইনোর মাঝে রাজনীতি তারা টাইনা লইয়া যায়। এই কুত্তার বাইচ্চাইন, গুলাম অকল কুয়ারি। এই দেশটা কিলাখান নষ্ট অইছে জানো নি? তুমরার লাখান গুলাম অকলতর লাগি। কোনো মানষে যদি বালা কাজ করে, হে যে কোনো দলর অউক, যে কোনো গ্রুপর অউক, যে কোনো সংগঠনর অউক, বালা কাজর অবশ্যই প্রশংসা করবায়। আর বালা কাজর যদি তুমি খালি কিতা করো, উল্টা জিনিস টানিয়া আনো, বালা জিনিসর যদি তুমি বিরোধিতা করো, তে মানষে বালা কাজ করবো কিলাখান? কিলাখান এই দেশ ইটা সোনার বাংলাদেশ অইবো? কিলাখান এই দেশ আগুয়াইবো? তে কুত্তার বাইচ্চার অকল, সবতার মাঝে খালি রাজনীতি টাইনা লইয়া আইও কেনে? বালা মানুষর সুনাম গাইবা, বালা মানুষে দেশর মানুষর বালা করছে, ইটা কইবা যে, "হ্যাঁ, আপনে বালা কাজ করছইন, আপনে প্রশংসা পাওয়ার যোগ্য", প্রশংসা করবায়। বাদ করলে কইবায় বাদ করছইন। জামায়াতর আমির ডক্টর শফিকুল স্যার, তাইন কত সুন্দর সুন্দর বক্তব্য দিরা, কত সুন্দর সুন্দর মানুষরে গিয়া কথা অকল কইরা, ইগুন বালা লাগের। আমি কিতা তাইনর প্রশংসা করতাম পারি না? অখন আমি এক দল করি কিতা কইতাম নি, তাইনর ইটা বিরোধিতা করতাম নি যে ইটা তাইন মানুষ দেখাইবার লাগি, লোক দেখাইবার লাগি, ইটা আমি বিরোধিতা করতাম? বালা কাজর প্রশংসা করতাম। যদি বালা জিনিসর যদি আমরা উল্টা জিনিস করি, তে তো আমরার ভিতরে মানুষত্ব রইল না, আমরা অমানুষ অইগেলাম। আসলে তুমরারে কইতাম কিতা, তুমরা অইলায় গুলাম অকল। বাহুবলী মুভিত দেখছো নি, কাট্টাপ্পা না কিতা কয়, হে রাজার লগে বইয়া ভাত খাইতো, ইটা কয় না, আমি রাজা অকলতর লগে বইয়া ভাত খাইতাম পারতাম নায়, কারণ আমার জিন্দেগি অইলো গুলামর জিন্দেগি। আমার বাপ দাদা যতগু আছিল, অকলটি গুলামি করতা করি, আমি কুনু সময় রাজা অকলতর লগে বইয়া খাইতাম না। অলাখান অইলায় তুমরা গুলাম, তুমরা যে কুনু দলর অইতে পারো, তুমরার বাপে দুনিয়াত পয়দা করছে, বাট যে কুনু দল করা মানে অগুর গুলাম অইগেছো। অখন এ দলর যদি বাদ অয়, ইখান কইবা না, বাদ করছে না, আর অন্য দলর মানষে যদি বালাও করে, কইবা ইখান বালা করছে না। তুমরা অলাখান জিন্দেগি লইয়া আইছো। বালা জিনিসর প্রশংসা করো, বালা মানুষরে কও, আপনে বালা জিনিস করছইন, আপনে মানুষ বালা, যে কুনু দলর অউক, তে একজন মানুষে কিতা করবো, আরো বালা জিনিস করার লাগি উৎসাহিত অইবো, বালা জিনিস করিয়া যাইবো। বাদ এখান করতে অইলে 10 বার চিন্তা করবো, কইবো, "আমারে সব দলর মানষে আমারে প্রশংসা করের, আমি বাদ এখান করতাম নায়।" আর অলাখান যদি বিরোধিতা করো নানি, আর হকলতার মাঝে রাজনীতি যদি হারাই দেও নানি, তে এ দেশ জীবনে আগুয়াইতো নায়, পিছিয়া থাকবো, বুঝছো নি? অতা মন মানসিকতা থাকি বারো, গুলামর জিন্দেগি থাকি বারোইয়া নানি, বালা জিনিসরে বালা কও, খারাপরে খারাপ কও, দেখবা এ দেশ সোনার বাংলাদেশ অইতে বেশি দিন লাগতো নায়। গুলামর বাইচ্চা, অতার থাকি বারো। আশা করি বুঝতে পারছো নি, গুলাম অকল যেতা, ইতায় বুঝতে পারবায়। না, গুলাম অকলতে জীবনে বুঝতে পারতো না, অবশ্যই বালা মানুষ যে হে বুঝতে পারবো। আমরা বাইরা দেশো থাকি, আমরা প্রবাসী, আমরা চাই আমরার দেশটাও আমরার যেন প্রবাসর লাখান, যেলা আমরা ইউরোপীয় ইউনিয়নো থাকি, অলাখান অইতো, অলাখান আইন কানুন ব্যবস্থা অইতো, অলাখান উন্নয়ন অইতো, আমরা অলাখান চাই। কারণ আমরা দেশ থাকি, আমরা রাজনীতি করি, আমরা কুনু কিছু ফায়দা পাই না। আমরা চাই দেশর মানুষর চিন্তা করি যে অলাখান আমরার দেশটা উন্নয়ন অউক, অলাখান দেশর মানুষর বালা অউক, আমরা অউ জিনিস চিন্তা করি। আর তুমরা গুলাম অকলতে খালি গুলামির জিন্দেগি লইয়া আইছো, অউ দল করি, অউ দলে বাদ করলেও, না, ইটা বাদ করছে না, ইটা ঠিক আছে, আর দলে বালা করলে, ইটা বালা না, ইটা তো লোক দেখাইবার লাগি করছে। তে আশা করি বুঝতে পারছো গুলাম অকল, বালা থাকো, আল্লাহ হাফেজ।